2548ခုနှစ်ကောဇာတက္ကရာ1366ခုနှစ်တဘူရွယ်လာဇန်နေ့ရက်နေ့ညရန်ကုန်တိုင်းအလုံးမြို့နယ်လွတ်လပ်ရေးရပ်ကွက်မှာတရားဒါနဓမ္မဒါနတရားလူချင်းတကယ်ဥလာဧဒဂမိတ်တော်နဲ့သမီးမဆူဆူဤမိသားစုများရဲ့အလုတကအလုတို့တွင်အမျက်ဆုံးအသာဆုံးတရားအလုကိုညာမြောက်တရားအလုကြီးပေးလိုက်မယ်ဒီနေ့ပရမညာဖြစ်ဦးဇင်းတို့ဟောကြားမယ်တရားတော်ကမိဘဂျေဇုဆက်ဖူးပြီလားပါပါလေမိဘဂျေဇုဆက်ဖူးပြီလားဦးဇင်းကောတောင်းတို့ပိတ်တော်မှာဟောတော့ကတော့အနန္တကံဝင်ဂျေဇုရှင်လို့အမည်တက်တယ်သို့တော့အခုမိဘဂျေဇုဆက်ဖူးပြီလားအမည်လေးကပို့ပြီးတော့ရှင်းလင်းပါတယ်ဒါကြောင့်ဒီအမည်လေးသုံးပါနော်ဒီရတခါကြီးဥလာအေတို့တော်နေတို့ကလည်းပဲဘဝတဘပြောင်းသွားကြတဲ့မိဘနှစ်ပါးကိုရည်မှန်းပြီးတော့ဒီတရားပွဲကျင်းပါခြင်းဖြစ်ပါတယ်။ဒါကြောင့်မိဘကျေးဇူးဆက်ဖို့ပြည်လာတရားကိုရွေးချယ်လိုက်ပါလေ။ဝိပဿနာလုပ်ပေးတရားဆိုအများဆုံးဟောတဲ့ဘုန်းကြီးတစ်ပါးဖြစ်ပါတယ်။ဘုရားတို့ကိုရင်ဘဝတည်းကဝိပဿနာနေမျိုးစုံကိုကျင့်ကြံပွားများခဲ့လို့ကိုယ်တော်ရဲ့ရရှိထားတဲ့ဝိပဿနာအစီအစဉ်များကိုကြုံရင်ကြုံတယ်လို့ပြောဝေပါတယ်အခုရန်ကုန်အတွက်လည်းပဲအခုနှစ်လပိုင်းဆက်ချောက်ရက်ကနေပြီးတော့20ရက်နေ့ထိအနောက်ရန်ကင်း9ရက်ကဓမ္မဝင်းမှာညနေ6နာရီကစပြီးတော့9နာရီထိဒါ9ရက်တိုင်တိုင်အလှူပေးဝေပါမယ်အဲ့ဒီမှာလည်းအလောဘဝိပဿနာတက်တဲ့ကောင်မှနာကျင်ပါတယ်ဆိုတဲ့ယောဂီများလည်းနာယူဖို့ကိုယ်တော်ကိုယ်တိုင်ဖိမှန်တကားပြုပါတယ်အခုတရားဝတ်ဆမ်းမယ်ဆိုတော့ဒါဘဝတော်ကပြောင်းသွားကြတဲ့ဥလာဤတော်နှမျိုးရဲ့မိဘနှစ်ပါးကိုနော်ဖိမှန်တကပြုပေးပါမယ်အခုဆိုလို့ရှိရင်အလူတကဥလာဤတော်နှတို့ရဲ့အမျက်ဆုံးအသာဆုံးတရားအလူပေးမှဖြစ်တဲ့အတွက်ကြောင့်မိဘနှစ်ပါးဖြစ်ကြတဲ့ဥလာတော်လုံးနဲ့တကွာ30ဘုံမှာကျင်လည်ကြကုန်သောဒုနဗျမန်တတဝအလုံးတို့တရားပွဲကြီးကိုလာရောက်နိုင်ယူကြဖို့တရားဟောဆရာတော်ကိုယ်တိုင်ဖိတ်မှန်တကပြုပါတယ်တရားပွဲဟောကြားနာကြမယ်ဆိုတော့တရားပချင်းမြတ်စွာဘုရားကိုတပ်ပမင်္ဂလာဂါထာကြီးနဲ့ရှင်းခိုးပြီးတော့တရားပွဲလူချင်းဖြစ်တဲ့တကယ်ဥလာဤတော်နှဲ့သမီးမဆိုးဆိုးရဲ့မိသားစုနဲ့တကွာတရားနာပြည့်တဲ့အလုံးတို့အားရည်စိုးတဲ့ဩဒိတာမြေတံများပို့ပေးမှဖြစ်ပါတယ်တပမင်္ဂလာဂါထာကြီးဒီကရွတ်စွာပူဇော်တဲ့အခါမှာပြည့်တံများကိုယ်တိုင်ရွတ်စွာပူဇော်ပြီးသားဖြစ်အောင်လက်ဥချီးပြီးတော့ဘုရားဂုဏ်တော်များကိုအာယုံယူရင်းနဲ့ဘုဇဏ္ဏဘုလိုအပ်သောမေတ္တာတက်ကိုအေးချမ်းစွာခံယူကြရအောင်ဒေဝံတပတိအာဒိသောရတိမာဝတိစန္ဒီမံတဏ္ဍောခတိယောတပတိဇာယိတပတိပြမနောအထံတဗ္ဗမဟုတတိဘုဒ္ဓောတပတိဒိသသာတာရိတံဒိသသံပန္နံဗုဒ္ဓံဝန္ဒာမိအန္တရံဣတိနာသစ္စာဝေစိနာဒုခိတံဟွန္တုသာရောအရိသောယောင်ကြီးတတဝလင်းဆောင်လျက်တွံပြောင်းဒေဝရှင်နေမင်းသည်ဒီဝါကြည်လင်းသာယနေခဏ၌တလည်းယင်တပတိမိုင်မောင်ပဲခွင့်ယောင်ဝါခြင်း၍ထုံလင်းတင့်တဲ့နိုင်မှာပေ၏သူရင်နေမင်းရဲ့တင့်တယ်သာတဲ့ခြင်းဟာနေခင်ခါလေးပဲဖြစ်ပါတယ်စန္ဒီမာသောရာယုံနံလာပြီစန္ဒီရတေစီနေမြူတိန်သူရင်မိကိုညင်းမျိုးငါပြခင်လို့ရညင်ခါ၌တာလည်းယတပတိထိန်ထိန်ရှုံရှုံလာယောင်ဖြင့်ထုံလင်းတင့်တဲ့နိုင်မှာပေ၏သောရာယုံနံလာပြီစန္ဒီတင့်တဲ့သားတဲ့ခြင်းကတော့စီနေမြူတိန်သူရဲ့မိဘလိုခေါ်တဲ့ညင်မျိုးငါးပါးကင်းလို့ရညင့်ခါလေးပဲဖြစ်ပါတယ်ခတိယောရေမြေပိုင်သာဆိုရတဲ့နှင်းပြီးရှင်မင်းသည်
ตนะโรมิมยาดันสาตวาริยโกสินโตกามาตะลิยังเทปดีมิโนเจติบุลินสิลยะโบยิกะวินโตเวสินอองทุลินตินเตไนมาเวอียิมีโกปัญญะเรอโซยันปิชิมิเยตินเตตาเรฉิงกะโรมิมยาดันสาตวาริยา5บาโกศีลเนี่ยคาลิเวဖြစ်ပါတယ်ပြမနောမကောင်းမှုအကုသိုလ်မန္တမြာကိုဘယ်ခွာပြီးဖြစ်သောယန္နာပုဂ္ဂိုလ်သည်ဇာယီအာယုံလက္ခဏာနှပြဇံမွေတမဘာဝင်စား၍နေမှသာလျှင်တပတိယံမြတ်ကြီးသည်ဘောလင်းစီလျက်မုံမြေကဝင်းကုန်ရောက်ခြင်းအောင်ထုံလင်းတင်းတဲ့နိုင်မှာပေ၏ကိလေသာအသောကုန်ခန်းပြီးဖြစ်တဲ့ယန္နာရှင်မြတ်ကြီးရဲ့တင့်တယ်တပ်ပဲတဲ့ခြင်းကတော့ဇန်တမာဘတ်ဝင်စားတဲ့အခါလေးပဲဖြစ်ပါတယ်အထဓမ္မရဘာဝါဒုနိမလမင်းသတိတို့ထဲဘောရောသစ္စာလေးရဲ့တရားမြတ်ကိုဆက်ဆက်သိမြင်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးသည်တဝမဟောရတိမစိမ့်မသောနေခြင်းကလာဘလုံးသာလျင်တိသသာသီလသမာပညာဘုံညာဓမ္မတရားငါးမျိုးပြသည်ထူးခြားမြင့်မြတ်တကုတော်ဤငါးရာဖြင့်တပတိဗုဒ္ဓံယသိပောလင်းစီလျက်မုံမြေမဆန်းလောကရလုံးပြေအောင်နှစထေဝင်းထုံလင်းတင်းတဲ့နိုင်မှာပေ၏သစ္စာလေးတန်ကိုဆေးရမကူပဲတယံပူညာဖြင့်ကိုရတန်ထိုးထင်သိတော်မူသောတမ္မာတန်ဗုဒ္ဓဘုရားရှင်ကိုရုံမြတ်ကြီးကတော့သီလတမ္မာတိပညာပုံညာဓမ္မလို့ခေါ်တဲ့တရား၅မျိုးတို့ဖြင့်ဏိယောညာယောအမြဲတမ်းပဲတင့်တယ်တတ်ပဲနေပါတော့တယ်တာရီတံတို့တို့သောဘောရှိတော်မူသောသေသာတံပန်းနံနေခြင်းမညိုးတော့ပါဖြူသည်တကုရောနန္ဒနှင့်ပြည့်စုံတော်မူသောဗုဒ္ဓံမြတ်စွာဘုရားကိုမယံတရားဟောတရားနာသာတော်သမီးတော်တို့သည်အာရတံဂျိုးနုံမသွေယုံသေးလားစွာဘောနာမသွေဖျောင်းခဲ့စေကြောင်းလည်းဖြင့်ထိတဲ့ဒေမိုမှန်ဆုံးကြွ၍ရှေခိုးကြော်လိုက်ပါ၏မြတ်စွာဘုရားဣတိနာသစ္စာဝိသေနာဤသို့နှုတ်တန်ဖို့တို့ပြန်၍ဟောမှန်သောသစ္စာတကားကိုပြောဆိုရလေသောကြောင့်တရဝတရားရှိခင်စေကောင်းဝိညာဉ်ကုန်သောသင်တရားနာပြေတော်ပေါင်းသူတော်ကောင်းတို့သည်ဒုက္ခိတံကိုယ်စိတ်နှပြလို၏စာဖြင့်ကြည်လာရှင်လံကြံကြံမာမာချမ်းချမ်းသာသာဝမတတရှိကြကုန်သည်ဟုတို့ပြေကြပါစေကုန်သည်နေဒုက္ခာသာဒုက္ခကတိမလည်းခင်ငြိမ်းကြကုန်သည်ဟုတို့ပြေကြပါစေကုန်သည်နိဗ္ဗယသာဘိယံခတိမလေကင်းညာကုန်သည်ဟုလို့ပြကြပါစေကုန်သည်အာတောကသံမယုံမမိန်တကိုရှင်၍သို့ယမနောင်ကြောင့်ကြဘူးဆွေငို့ကြွေးခြင်းမလေကင်းညာကုန်သည်ဟုလို့ပြကြပါစေကုန်သည်ဟွန်တူယခုဇောသောသစ္စာစကားနှင့်ပုလောဝသောမြစ်တာရရှင်ဝါကြောင့်အချိန်မကြာကိုယ်စီကိုယ်ငါဖြစ်တော်မူကြပါစေကုန်တည်းအနန္တငါးပြဘုရားရှိခိုးလေးကိုအလုံးကတရားဓမ္မတို့ပါဒုတိယမြောက်ဓမ္မလက်ဆောင်ပေးခဲ့ပါမယ်တဲ့ကြွားစွာလိုက်ဆိုပြီးတော့ရှိခိုးကြရအောင်ဗုဒ္ဓဂုဏံတေကိသံတေကိသံကဟံဝန္တောမိပါဖေယံဘုရားမိပါဖေယံဗုဒ္ဓဂုံကိုယိဘုရားကိုယိယုံကြည်မြတ်လို့လက်ဆုံးမောယုံကြည်မြတ်လို့
ชิโคบาอิพยาธรรมกุณังตะกิสังอะหังดามิบาพยาธรรมกุณังยงจีมะโนละสงโมเจโคบาอิพยาตังกกุณังตะกิสังอะหังดามิบาพยาตังกกุณโกยิยงจีมะโนละสงโมชิโคบาอิพยามาดาบิดุกุณังตะกิสังอะหังดามิบาพยามีวะกงโกยิยงจีมะโนละสงโมชิโคบาอิพยาอาสิยะกุณังตะกิสังอะหังดามิบาพยาสิยะกุณโกยิยงจีมะโนละสงโมชิโคบาอิพยาอนันตะงาพยาโกชิโคปิเรนาวเตยาอปุพพเตยานาปุพพอาลุงโนเยเอมยะจีลินะมิตรายิจันติโกตัตตะโลกะจีหะปัคขะเพียงปิโตมิตรปุพพิจายะอังสัจจาวะละอนันตะนัยสีจะกุงโรลุณะภิมมาตัตวะอาลุลุณะภิมมาตัตวะอาลุวิญญังจังจาสิญเยกิญฺยิวิญญังจังจาสิญเยกิญฺยิโพสิณะภิฉันทาจะวาสิโพสิณะภิฉันทาจะวาสิกังจุลุยาสันทาภิวาจะวาสิสัจจาวะละอนันตะนัยสีจะกุณโณลุณะภิมมาตัตวะอาลุปิยังจังจาสิญเยกิญฺยิโพสิณะภิฉันทาจะวาสิโพสิณะภิกังจุลุยาสันทาภิวาจะวาสิกังจุลุยาสันทาภิวาจะวาสิกะนันตะงาปะละสิกุปิปิมิตรละปวงญาปิปิจิญญาทะเรมิบะเจสุสัพพุทีลาโซเดเตยากุสัตเถนะจายะอองกายุละเอวิยะตะเมจิโอละอายะเสียนะเนาะกะเดกุอาจุมันเตลายอกนายุจาเดအဘိဓမ္မာယဥဒ္ဓနောတခါကြီးဟောတဲ့ပုဂ္ဂိုလ်မျိုးဘုသတိထားတယ်သိလားအဲ့ဒါပြည့်တတ်တဲ့ကြည့်ပြီးတော့သိအားတဲ့ပြီးတော့ဉာဏ်အရှိကြီးကောင်းမဟုတ်လိုက်နဲ့ဒုက္ခရောက်တော့တယ်ဘုန်းကြီးတပါးကဥဒ္ဓနောအလိုက်သိရတယ်ပေါ့ပြည့်တတ်လို့ရတယ်အလိုက်မသိလို့ရှိရင်ဘာပြည့်တတ်တယ်လဲဆိုရင်တပါးရဲ့ကျင့်ရတဲ့နေ့ကြောပြအောင်မယ်နော်အတွေ့အကြုံတစ်ခုဆရာတော်ကြီးတွေပါဇာတ်တည်းတတ်ပါပဲအဲ့လိုပဲမြို့နယ်မှာတရားဝင်လို့တော့ဆရာတော်ကြီးကိုယ်တိုင်ကကြည့်တော့ခမ်းမကြီးနဲ့အပြစ်တွေနားလဲကြတာပြည်တဲ့တွေကအများကြီးဖြစ်တော့ဘုန်းကြီးကအားတက်ပြီးတော့ခေါ်လိုက်တော့ပြည်တဲ့ကြီးည9နာရီရစတယ်9နာရီ10နာရီ9နာရီ10နာရီ11နာရီ4နာရီစီမပြီးသေးဘူးအဲ့တော့ပြည်တဲ့တထောင်လောက်ရှိတဲ့အထဲမှာအဲ့ဒါရှိတာတော့ကထားမြင်တော့ညလောက်ကျန်အတကဘုန်းကြီးကဘုန်းကတော့ရက်ထောင်တရားဆိုရက်ထောင်ကြီးပိတ်ခေါ်တော့သိကြည့်တော့ပြည်တဲ့ကဘာဖြစ်ဖြစ်ခေါ်တာ
อะไรเด็กค่ะยี่ดาตูฟุ่นจีโร่ในยาเล่าเนี่ยแหละมันเนื้อหาเรื่องการเสพโฮฉันน่ะไหนเรายาวกว่าไอ้รอไอ้เนี่ยอะไรมาเดียกูจะกูอยากทำเนี่ยเดียกูไปเจออะไรเลยคนยิ่งก็ฮอลเลนเด็กเชฟคนละมาบีดโรชิเกเดียกูเลยคนยิ่งก็เปลี่ยนมาเส้นบีดตู้เด็กการเดียวเนี่ยยี่เด็กชาเลยบุรีบีดเปลี่ยนมาเส้นบีดชิจูเด็กการอีโตเลยเนี่ยอะไรเล่าชีเลยเนี่ยเด็กการเดียวกับสู้เอาหน้าเลยสู้เอาไอ้เด็กการเดียวเลยเสียเราเดี๋ยวเดียร์นานเดียร์โมบูน่าบาลูเราเดี๋ยวเราเสียเราเดียร์โมกิโลชิ่งบาลินเดียร์เราสามเดียร์เราต้องมาบาปเดียร์ฮัลโหลเราต้องมาเดียร์เจนน์เราแต่ยังไม่ได้มีอุตส่าห์ดีท่าไปเนาะมีอะไรสักมโหบกูพี่เนี่ยดูนั่นแหละกังวลยิสุชิ่งลูกยิ่งว่าอุตส่าห์เขาไปเดียร์กูร้องดีบันยิสุสับบูดีมาดีเดียร์เราบ้าจังยึดถือวันเลยอุตส่าห์เราสามเดียร์ยี่ดีเดียร์เราโหบแต่เกินลูกว่าเดียร์เราโหบไปเลยแต่การรู้ว่าเดียร์ยาวยี่วันตัวนี้ยี่วิจารหัววิจารอุตส่าห์จะมาวิจารยี่วันชีวิตอะไรไม่รู้ว่าจบลมายี่วันเลยลมาหัววันอะคุณเล่นด้านหน้าดีแล้วแต่เมื่อเราอุบัติหน้าเดียร์จะเข้าใจอันยาจีเวคุณจะคุกต้องว่าคุณจะมีเดียร์ที่มาป่าเลยตัวโบราณก็ยาวยาวหัวดูที่มาป่าจ่ายตัวรุ่งไม่จีตัวรุ่งก็ต้องมาคุณจะหัวซาเป็นออกมาเยอะกว่านักคุกเพราะคนนี้ยาสูบไปไหนกันไอ้มาคุณจะเดียร์วันนั้นไปก็คือยังไงโบราณประการคุยกันว่าเด็กคนเรียนวันศิษย์ตัวสังเวยเป็นอะไรเด็กพออะไรแบบนี้ได้ด้วยคนเส้นเนี่ยนั่นเนี่ยก็ต้องดูในหลวงพ่อเกี่ยวถ้าดูไม่เอาเนาะปีเด็กดีกาลีอากงไล่นาระยักษ์กวยใจอะไรเดียร์เลยเสียโบราณเจ็บอยู่หัวเรื่องนี้เนาะเสียโบราณตีมีหัวละคนนี้ว่าสาวีนมาสาลีจ้างกันทะเลมันถ้าเอาหัวไปได้ถ้าอย่างคนนี้มาบ้านจังมีบางจีนุสับบุบิลาเดียหัวเรื่องส่วนใหญ่ลูกอันนี่ลูกบ้าบาจีโน่เนี่ยลูกอะไรเจ้าบุตรตาเด็กนั่นเนี่ยเจ้าพี่ยังเจ้าพี่ยังไหมคุณโน่กบังเย่กูจีนเลยเป็นมีบางกูตัดเด็กพวกกูยังบุตรนี่อะไรทีนี้คุณโน่หัวเด็กมาพาลาเล่ไหมเนาะเด็กเด็กพวกนี้ยังไปเอ็บบี้เกเรยกิโร่นั่งตะคุณเด็กอาเบตันนิโก้นายนามาสุยดีเป็นเรื่องสุดเอเจนต์เมนต์ละกันยี่ดีมูฟีดอตตูเป็นยังมีแต่ตัวตัดเองนี่ตัดเองมาพัลละดีเลยเนาะยันตาบุญตัดเองสุดเลยน่าเลยเด็กามาหุ่นยังสุดเลยมาแล้วตีรถตีว่าจะระบาดถ้าบาดเราเออเมียมาพี่เราเปลี่ยนจีอ่ะมีบ้าบุญยกิลุยเปลี่ยนบีโร่ย่อยมากาบูมีบ้าเปลี่ยนตัดเองปุ๊บเลยเมียมาพี่มาป้อนเลยติดเจ้าเสียก่อนเลยป่าใดเนี่ยลุงเอรีเอาวิ่งตัวจ่าเลยแต่ยังคุยเรื่องปนอะไรมุลมุลเจ้าเนี่ยยังบอกเลยนะเด็กวันนั้นจะเข้าอะคุณลุงเอเรียมาว่าป่าใดเนี่ยมีอายุวิ่งมาจากเราเที่ยงเดียวเที่ยงตัวแต่ยังคุยเจ้าวันที่มาเรียกผมเนี่ยวันนี้จีซุตินเนี่ยบอกมุกุลายโดนมีดาวสุนันจีซันแต่ที่เจ้าวันที่มาเรียกผมเนี่ยตั้งมังงะเชิงอะไรมาเที่ยงเนี่ยแต่ตาตาหน้าพิวดาบาลูทัดตาตาหน้าพิวดาหน้าท้องดิฉันว่าตาตาหน้าพิวดาไม่ตีหูตาตาหน้าพิวดาส่วนใหญ่เป็นอะไรมีอายุที่ไหนกันพยานเดียร์เราตีเลยเขาทำอะไรพยานเดียร์ตาธนาพิวดาโมกุพยานเดียร์เราไปขอไปตาธนาพิวดากาบาลเลยตาธนาสุราโบราเยสโอมาโบราสโอมากาตีละธรรมารียินยาโบราสโอมาบาบาลีธรรมารียินยาบาบาลีที่ยาริณาบินพี่เดียร์เนลงตาเรามาสองที่เนี่ยตีละเอาละตีจีเนธรรมารีทุกอย่างที่เดียร์ยินยาที่เด็กกาตัวมาพี่ตาอารมณ์เนลงตามาตีมาตัวอุลละเอ็ดแต่ตาตาหน้าพิวดำเลยตาจังเดียววัยจีนบาราเดียสกันจีนบาราสาวไปดีกูจะดำมันเนี่ยหาดาตาตาหน้าพิวดำมาบ้านเนาะแต่นี่อย่างเช่นมีเรื่องมาเดี๋ยวพยานเรียกอยู่กี่รูปแต่ว่าว่าเป็นอันนี้จังเช่นใจเย็นเย็นสีมันตัวอุ่นละเย็นสีตัวระบาดเลยตัวโมบาราจังมีอันเช่นสีเลยเย็นสีตัวระบาดเลยอาบังการเสด็จนั่งมาจีนเจ้าเซนดุยบาราชาลิเช่นสีไปเลยเดี๋ยวบ้ามันแทนกูรับประทับชีโร่น้าวจีนันคุณส่วนยังนี่ลงดิฉันนั่งนะบอกว่าคุณส่วนเจ้าสิริยากระบะมาจีโซมากระบะจีโซเจ้าสิริชีเลยนี่ลงดิฉันนั่งมาบูราบาราชีเลยล่ะมีชีโรุลีกวยตัวไปเนาะถ้าพระเจ้าเลือกสุลุชินยี่บีมาดาพยาลีเจอบีโรอคุณรู้เรียบบุรีเจียมบาบีโรลุรีนั่งลงน้ำมาพยามาเด็กเรียบไปบ้าเลยถ้าจะพูดกันอีกหลายก็ต้องเรื่องมีดาวสุนันจีนันดีมาที่มาลูนัดทองสิซีดีนัดทองเท่าไหร่ติดยี่จีวันเนาะแต่จากเมื่อเรียนมาพิจารณาเด็กๆก็เลยดูเขาลูเดียวกันจีนมาบีโร่ลูได้เห็นลงน้ำมาเลยเว้ย
พยายามที่เก็บวิจารว่าลูกเสงาเนาะเฉลี่ยวิโรมิตาเจกันยังไงทีเราไอ้ลูกเดียวว่าดีเนี่ยบางอุดยามานามุสับไปวิมุจจาเอาไว้มาเบียวคนช่วยพี่ตาก้าพากันเดียวกูยันได้เด็กมุดกูเบียวพี่ยังกูเสงี่ยจะการเรียบไปที่เช่นเราคุณเสงี่ยตัวโอ้ไอ้เช่นว่าเราไม่ตีกูปกติเราเดินมาจ้าดีกูแต่ตัวนายเจ้าก็ชัวร์ในเรื่องบ่ไอ้ยันเราเป็นเราตัวเองชัวร์ตัวเดียวนี่เดินจากเราเองเพียงยาวเลยชัวร์รู้ไหมเดี๋ยวเราตัวก็ยัดเดินมุ่งไปเราเองอาชีพเด็กประชาชนดาวเนี่ยตู้นำมาเดินเนี่ยอเมริกาเลยนะไปเดินเลยมันชิตู้จอดรถแบบยี่จ้าลูเรียนมันชิตัวเองเนี่ยมาชิตัวบีซีเด็กผมเชื่อสิบเจ็ดมันมีโอเดคไว้โอเดเลยขาดทุ่มชีบอกทีนี้มาตู้ไปเปลี่ยนแล้วอภิการโดนตัดจุดมันจะส่งมาระบาดเลยมาเราชีเด็กไปลงเลยเนี่ยตู้ดาวว่ายัดวิโรส่งมาพอตู้ด่างก็ตู้เล็กๆทว่าเยอะก็เลยมูนี่เราอภิบิมันติดเราบ่เป๋เป๋เลยเนี่ยตู้เขยโคกูเลยเนี่ยตั้งชุดเดียวตัวอีเลี้ยงเดียร์เลี้ยงแต่เด็กสกีบาลูคงมาบ่ตั้งชงยี่บ่เนาะขณะเนี่ยอภิบุลเชฟบ้องยังก็ทุ่ดแต่ไปเดียวของเดียวมันตีองทุ่ดแต่แบบตัวเดียววันวันเจียมบีเราพี่โอจ่าทำมาตัวชาบีเราทุ่ดบีกว่าแต่เมื่อการก้าวฉันทำยิ่งได้ด้วยนะอุดีบาลีมันที่ลูกตัวกุลายาวัดเสียงมันตีก็มันตีเช้าเนาะรักุตาเจ้าบีโรยเห็นเอาวันนี้เช้าแล้วล่ะแต่เก็บเสียบยิ่งได้ด้วยถ้าบ้านเราในสุลุ่ยอะไรก็เลยฮะมีมาเยจิสุมีมาเยมีดาบุมันตีลูกสุดามาบอกเลยมุลาถ้าเจ้าเย็นอุดังงานแต่เก็บลูกวันนี้ดีเดียวก็ขอรับถ้าเจ้าเลยเดียวว่ามาสักกินเองมาเลยบาร์ไม่ได้ตัดมือดีสิ่งคนนี้เนี่ยเดี๋ยวว่าลานักกันจะว่าป้องขอแก่จะว่าขอแก่ผู้ว่ามีบางอย่างดาวน์เลี้ยงมาตัวผู้ว่าเขาเด็กผู้หญิงดาวน์อยู่บ้านเนาะดาวน์อยู่บ้านเนี่ยแกได้ส่วนมีบางอย่างจีซูลีสายเอาผู้นั้นสิ่งนี้ก็ยังกูดูบาลีออกมาบัดเดี๋ยววิววิลูกันบัดเดี๋ยวยุทธนันต์เดินเลี้ยงทุ่งจีเดอร์ฮอร์มาบัดเดี๋ยวมีจีฮัมมีว่าเจ้าหนูเนี่ยนายสาวเลยไม่สวยว่าอยู่กับลิมยาเราดีเงี้ยตัวยาวาดีที่อยู่กันนาเชื่อมันนุ่งชีเดที่อยู่กันนามาเชื่อมันไอ้อยู่กันนาบ้าวฮอดีมีจิตวันนั้นได้เนี่ยลีกันมาทุ่งชีเดไม่จีมาอุลาบัลลังก์เป็นจีมาจีมามีว่าเจ้าหนูเนี่ยนายสาวว่าอยู่เราดีตัวยาบีมีว่าเจ้าหนูก็บุบิโรจีมาเดลูกพยากรมาบีเกวาดีดีเนี่ยวนาวามีกันอยู่ตอนนั้นเสียต้องลีร้องมีสาวเนี่ยมีหมดต้องมีที่อาเล็บมีบางจิตุเนี่ยในสารเล็บสุยน้องเอาจูเลี่ยวเด็กเหตุวายาวาดีมีบางจิตุกับผู้ชี้มีมาอะไรพยายามไปเรื่องอุมาโนสังฆาวาลันตุสิกรรมเจียมจันนาเรศจาวาลันจีอาเล็บมีบางจิตุเนี่ยในสารเล็บสุยนอันนั้นพระพุทธเจ้าจึงตรัสว่าดีมีบางเจตุกรรมบุคคลจีมันเจียมมาเลยธรรมโอรสบาลีกันยาธรรมยาบยาละเลยธรรมโอรสยีริฮาเลเวมีบางเจตุนั้นในสารเลมสุยมุยบาลีตะโพยดีเงตรัสว่าดีมีบางเจตุกรรมบุรุษมีอะไรบาลาวีมีอะไรสุราบุตรยังโยดีเดียกาลีตังเงตมิงเงริโกอุติบิโรหรานอถ้าจังเดียร์ได้สิบ้าบีร์อุตส่าห์เจอเรื่องการเมืองอะไรไปใช่เนี่ยไม่ใช่เนาะโอ้เสียแล้วดูถึงเรื่องตายอยู่ตรงมีเงินทำไมว่าสมมาเดี๋ยวสุดยอดตัวพ่อถามว่าอะไรเฮ้ยเหรอพอเรามีบ้านเจ้าสุกุลเนี่ยเราตีตามโยยามเลยสุยตั้งแต่ตุ้มเดือนนัดทำยาฮิตเมนูงาดูดูเรื่องมีเงี้ยว่ามาดรีดีบีสุกเรียกาเมนูงาดูยี่ห้อโน้นมาบอกเองเรียกาตรีทีวีลูกอีกท่านเนี่ยไปเนี่ยมีกาลีนี่สิยิ่งจะพูดนี่จะไปบาลูนี่จะงารู้ว่ามาเยาว์แล้วจะตรีนั่นเลยฮะเจเนี่ยมามาเชนนั่นได้ชิบาซีชิเลเองกับยี่ซงซวงมวยฟ้าลาวาซีลูนี่สิยิ่งจะพูดนี่จะไปด่าลูกว่าโยกีโรยเบียนแม่ไม่ยอมได้กูเนาะวันเนี่ยมาเลยก็มีบ้านยิ่งจะกูหอกขยุ่งนี่จะยาไปแต่ก็ไม่เป็นส่วนที่สั้นที่กูยิ่งเสียละที่ขาดเลือดทะเลแบบล็อกเป็นมันเสียงเดือดลูกสาวจีน่ามาสายตาวจีน่ามาตาวยาสังกับขยันเด็กอันนี้เรียนสิ่งนี้ยาไม่รับมีส่วนเลยเว้ย
โอ้เชกลูเดกลูจุดเลยยาระมีบ่ายมีไงอาบิวดูสังไม่ยันหอยกลีฮะอันเด็กเสียงหูจังหวะเด็กมันเลวไปกันตัวเนาะอายุยี่จีเลยยาระเอกันเนี่ยเด็กเชงหัวเลยเนี่ยมันเลวบาปยันเด็กเลยว่าล่ะเดี๋ยวเนี่ยอบูลาวเนี่ยเด็กละโอ้จีเลยยาระว่าล่ะปองนาลีขาเรนเอาเดี๋ยวมาจะเด็กชิวไปยาระเนี่ยมันเลวอยู่ดูเลยเด็กมีบ่ายมีไงมีอะไรเอาเสียก่อนแต่จังเลยจะงานดูคุชีเลยดาดมีเรียมวยบ้านลาวิสุยอารีดาดมีเย่มาเซนอันยี่จีเจ้าเดลงดาลองมีไงวันเนี่ยยาวเดที่รู้สูชีเลยแต่ก็เลยยาวแค่อะไรเนาะแต่มีไงมีอะไรกูพูดดีกว่าเลยพูดโน้ตโอ้มีไงเนี่ยไม่รู้มาสาธุวันลงไม่ยาวไม่ยาวลงมาไม่ยาวไอ้ดอกพอดีดาดมีอะไรกันเนี่ยที่เรามาป้าชาเรามาเซนเจนจีเดดีมีไงไม่เชื่อว่าเราล่ะมาอยู่มาจานะโอ้การพิโรชิวาชาดีจานะทำไมยาสาลูชินเล่เล็บยาวมาเส้นไหนดีเนี่ยสาลียาราเวที่ร้อยมาเส้นยี่จีเดียวป่าระบอกล่ะถ้าจังตั้งกันดูมันตีสิจีเนี่ยโน่ดีลูซ้อมอยู่ฟังไม่บ้ามาดอกทุ่มมันขันไหนมูทีเดียวทุกยาราจีรามาโอ้นี่ยามาลงมีเกมยี่ดามอไม่เกมยี่ดาหันนี่ยามากรองลงซ้อมยี่ไรเด้ที่ได้ตัวยี่ตัวยี่หันโลกันนี่ยามาอย่าเดชาละอันนี่ยองเลยอะไรเนี่ยมามีเงินเยอะได้จังอภิวังจังก็ได้ดีจังเนี่ยเชิงอะไรด้านล่างชีสวามีมาได้นี่เดียด้วยด้วยนั่นลงด้วยดีเดชะตุด้านโนสุญญาโตด้านเมียเพียงเล่ายาวลานยาวีปวดขวาด้วยผิวผิวบุตรีชีด้วยลูลาชีโตเจ้าไม่เก่งอริยดาดมิลิกุนโนยุติจูบีสุยไม่กินตัวลงมาชีเรนนี่เรตุยฮะดามยาพยาโกยาวลาระเนี่ยดาโกชีเดมีดานเสจาวอับชิวยองอับชิโกยองด้วยตัวเบียร์เดได้จังไม่เงี้ยมีดานฮะนี่ยามาโกดองลงสันนี่มีดานอยู่ฮะพากินยาโกเลนี่เลยสมาโอพูดง่ายๆโอกาลาดานามีดานจุดเด็ดลูเรนี่ยาตุกัดลูเซงาโกดองจินทองโนเปจินทองโนมาลีมันจะขนาดทำให้ตัวตัวจุ๋ยเลยวิโดไอ้ท้องน้าเด็กกูอภัสเห็นที่ยังโหเปรียดแต่น้าลูกบอกตัวลูกดูมีอะไรที่ถ่ายบุกมีอะไรสุดหรออุ้งเนี่ยบุกยุ่งเส้นมีบ้างเลยไอ้ท้องเนี่ยยาวลูกท้องน้าเด็กเนี่ยยศสูงมีเงินที่มีสุดหรือชิ้นถ้าท้องตามีอะไรสุขาลีเจ้าจ้าที่เป็นมีอะไรไอ้มีอะไรก็มีเงินที่เลือดชิ้นเนาะมีอะไรเป็นสีวันยี่จังพอรีดาดมีรีด้วยจ้าพูดจ้าดามาอาจิวันเนี่ยเชียบุยมียาโรกายงาท้องใจเนี่ยท้องใจบดีโรงาดาตมีเด็ดที่เดเรนที่เนี่ยเดเรนนี่นายยังบีโยสุบีโรเชียบุยมุริวันจูดงบีเอขามาราอีพากินีท้องเนี่ยมาจิ้งขันดีใจอะไรอะไรพากินยังยิ่งดาบดุมยิ่งดาตาเลี้ยมุลายเชียบุยวันเนี่ยตมีเลี้ยมุลายน่าดูยามเอลูกงยงบีโรเชียเลเรพากินจีเวชิมานาตเลสุยมิสันดุยตีมานายาเดเวชิมานายาตีมานายาบาลีผู้เรียนเคยสุยมาราบุรามิมาเปียนเสียยิ่งถูกคนลูกชายเลอตากาเลเมลุนีริลองท่าดานาชาวุตะขามาอราบีดามยาอีตะขาดาวาดาตุอะไรมันเนี่ยบอกว่ายุกจ่าเลยยุกจ่ามีเราบอกว่าโอเคเลยอะโจทีด้วยไอ้มันนี่เจ้ากับกูที่ด้วยอะไรเอาไปกันแต่มาฉันอาจจะมีดอกแต่มันในวันนี้ยังมีจีเรตัวจังน้องส่งน่าอะไรเจ้ากับเบสิคูดียังมีดอกดีชาเลยดีมากเลยลูกน้าเลยเนาะแต่ยังไอ้ที่พี่ก้าวถึงอบโยกเลยมันได้มีกันอันใดยังบวนเนี่ยอาจจะนับอยู่นานจูดันได้อะพี่ดูข้าเกี่ยมมาอันใดนี่กินข้ามาเลยเป็นมีลองมีดอกนี่ไอ้อุตส่าห์เบียร์สามฟัดเลยเจ้าทำอยู่ได้ย่ามาเลยตายเอเดียขามามีลองวิโยเออะไรพี่ดำยันได้ช่างหัวฟูมีสุดาโลบามีกุบจวราบามีมาเลยนี่แกมาเลยฉันเลยยาราตาด้วยดมีด้วยเมียด้วยโลบามีลองนะเนาะยันลาบีย่าเอเดียขามาเลยเบอีจันยันไม่ในเมื่อเบียงอาบลูชายามาเลยเมื่อเบียงอาดมีลีจูจีงอาลูเนวีดาลีเจ้าลากาลูนีบีเบเนียบลูงูมองยามเลลูโลบามีดีลองวิโดเอียดาเดชาลาพากิเมลาอีพากิยามีดาลีเมดามาจีมาเรไอ้ลูมีดาจีมาจีดูจีมาเร
ข้าเกี่ยมยาบุไม่เกี่ยมยาบุเจดูสับบุมาลูลาลูเรียบยาเอ็มดามาเจดูสับบุลูเรเจดูมาสามีนอลีพูดอาการนั่งเมตตาถ่ายตัวตานิเบวัตลันตัวมาเนาะอะไรไม่มาดูคุปโยไลไหมตอนช่วยนาดวสิรุยาเลงอาลิสิบิโดสมาถ่ายนาดมีอาลุงกูอนันดากันเวรีกาทางดีมีบานบ้าจีเจสวงเลวุสยามยามาลันตุบะกวาเกียหกเกียงดูดงเวรันจีดูมีกูจุยทุสะกูนาเลวะส่วนในเลียดาโอเมียเบียธาลุยมาเอราจังบูดาทูโฮอายุตะโบเกนสียาที่เกิดในนั้นทั้งหมดเขาเรียนมีว่าป่านี้ดูเรื่องเลวุสยาเรียกป่าวาลีเลวุสยาอาจารย์สุขุสุนุตการมาเรื่องบุรีสัตย์ตัวเด่นนี่เด็ดแท้ๆเอาเต็มไปเดี๋ยวหามีบ้างมั้งล่ะถ้าจะมีบ้างเลวุสยาสุดาเลยมีบ้างมีบาดีเลวุสยาเนลเลดูเร่นาวเบียมาเนลเลดูเร่บาเนดูเร่เบียมาเรดีมีดังกรุณามูรีดาวุบีกาลุเบียมาดูเรียนเลวามจินเจมูลาทุกทุกเอมีบาดีฮันตาริบุมาเลมีดาดุยเบียมาดูเรียนเลวาเนหินจินเจเนมุยกาดามีดาดุยนาวไม่มีตาดิมิลีดูข้ามยาอ๋อดูข้าอย่างเลยตนาเรกรุณามิชิวลากรุณามีมีเอตาดิมิลีพี่ดามยาเช่นน้องมีดาเลมาบูบูลาบูบาเลมีดาเนมาสาวจับบูลาอารามีดามีมีเอตาดิมิกาสิบ่าวสาเรตาตัวอินมีดามีวามาตาบูลาบูฮอดีตาดิมิลีกูลูจูจูยาอ๋อสาวจับบีดาจูเมบีดาฮาเดชาลามีบาเวลาอาดามเลสสมิตรอดิชูตาดมีเรียนยิสุกันยาเรลีพวารีเลียวงเฮเลกองโยมีบามจูเจ้าจ่าอยู่ตัวจ่าไม่มาอยู่ตัวจ่าชิวละชิเรลีไอ้ที่เจ้ามีบากับยี่ดามยาอีอย่าบ้ามาพี่เบาเนาะไปรู้มาพี่เบาเบียคู่พี่ขาดอยู่เลยบาร์เลยบาบาเลยคู่พี่ขาดท้าบาร์เลยโอ้ด่าเราตู้งาตาสีน้ำบอลีตู้วันนาตัวนิวาสีโรสบีดามยาไปรู้มาเอาละโตด่าได้บาร์มาพี่เกล้าจะจะมีดังกระดูนามูรีดาวพิการลีวาโกตาริโรมามีดังความยาลุ่มพิบามยาดีจะมาเนเลนดูเดปานเนดูเดให้ลูเจดูจีมาเรมีบานะบาโกมีมีอายุยาลุ่มโลกันจีมวยเนสวันจีเรกามาโลกันจีมวยามะโลกันจีมวยจีมาพิวสิบูดาบีเดสข้าวบูโยมะบูดาบีเดนเนมะบูโยมะโลกันมีบาโกโลกันจีมวยนายสวันจีเรเนโลกันจีมวยโลกันจีมวยมาพิบุสวยเนี่ยอดีตตาดมีฮะลูยูมาบาวาเลยลูยูมาบาวาพิชาฮอลาพยาฮอลาพยาฮอลาเจ้างานชาวทางการตุดันในบาปาลีโดวัตลาตุดวัตลาสุดาลูยูมาบุฮอลเลยเจ้ามาเรียกพวกมันตอบยาสีแดงฮอลเลยใช่ไหมมีบาโกโลกมาจุยเดตตาดมีฮะลูยูมาลูกูดันนั่นเมตเขเดถ้าจังโลกจุยบุยิมจิบุลาอันนี้ที่เรียนเนาะแต่เทพุระเดชเจ้าน้องสุดเพราะล่ะพี่เราไอ้ที่มีบ้านนะบ้านเราเจดูจีเราไม่ได้ที่สุดเราเป็นตาเด็กก็ต้องหูเอาเสียทุกอย่างเลยเนาะปัจจุบันตาเด็กก็เอาเสนอจะการใดก็ตาขยันบอกไอ้ที่ใจเนี่ยเรื่องมาอภวันตันสุดเลยมีถึงยี่สิบสี่เลยตัวมันตาไม่ใช่เยอะนายก็ไอ้น้องจะคุยตอนน้าส่งตาเดียวกันไอ้น้องน้องอยู่กันเยอะเต้าสามวยพี่เราไอ้มาบ้ามาเลยมั้งจีไอ้เราตุ้มไม่กินจีก้าแต่คนในตลาดชีวีกันจีก้าไอ้กันจีก้าไปไอ้ตายอยู่แต่ตุ้ยช่วยมาอยู่มีดีบ้างจะยังช่วยแต่ไอ้กองซานเนี่ยนะไอ้เดี๋ยวตุ้ยตางาบ่ไอ้ตุ้ยตางาบ่ตุ้ยมีดีบ่ไอ้มีดีบ่บ้านตางาอันนี้ตุ้ยกูจะเอาของลิขับไปด้วยสมะไอ้เราตุ้ยตางาไอ้ตุ้ยมีกันตุ้ยตางาไปด้วยคงช่วยได้ไปยังไปยังไปกันจะเอ็นนี่ลงมาอย่างนี้เสร็จเดี๋ยวพานยังบ่เปล่าเดี๋ยวเสร็จเดี๋ยวลงอาดาพวกเราก็มุ่งอยู่ลาบิโรอเมริกาอย่างลูกเองบอดันนั่นเองบอกดูมีเช่นเดียร์ไม่ยากหรอกเบียร์มาไอ้ยังมุ่งนี่ด่าปาบิโรวาลีไอ้ยังมุ่งนี่ด่าไอ้รอไอ้ยังจะมาเรียกย้อนยังยามยาจีเวน้อโยมเองจะมาสู้ลุงน้อโยเลยโอเมอยู่ในมีนัดของจ้าบ้าตีนี้ทำยังไงยาวยาเสยยาวเตียมาสู้กูเลยเราก็ยังมาเต้าจ้าวเลยมาเต้าจ้าบ้านเองลูกคนนี้กูจะทำยังไงเดินไปย้อนมาเลย
ชีจะเลยไปไอ้เยี่ยจังมีว่ากูตั้งมีเดียตาเลยการีปาลาวาเลยโอ้ไม่เนาะแล้วสาวพี่ก็ยัดเอาได้ปุ๊บเลยสู้อยู่ดีเขาได้ได้ยินเต้าเล่นเต้นมาเต้นเนี่ยยิ้มคนมาดีเลยยัดเอาได้ปุ๊บเนี่ยฮะไม่มียาชีแม่คนนั้นเนี่ยเจ็ดสี่เดมติดเอาเลยยิ่งไม่อยู่ยิ่งเนี่ยไม่ได้ไม่ได้เด็ดเชี่ยว่ามาอายุแบบเจ็ดเด็ดมาตัวจ้าให้ดูแต่เกณฑ์เสียเจ้าเกณฑ์เนี่ยเขมรเมียดูอาบุตรกูมันโนมันยูโรย์สวามจุจิญาติชาวงาเปียนจุดีเลยไอ้ยักษ์เหมือนตัวเองอาบุตรมันเมียลวยลวยลิจุดเด็ดบาลีเนาะอาคูจีมาดูกองยีตู้มีกูไอ้ยักษ์มูโรเลเลอาบุตรอยู่เลยไอ้หลุดดาวมันเนี่ยจ้าจ้าตัวมันยังเอามีกูอะไรบาลีนารีใหญ่โอ้โหมีอะไรดีจ้าเลยดาวมันจ้าเลยมันยังเอาไปแล้วกันตัวเชนีบาลีนู่นเอาส่งจุดอะไรกูมีกูอายาบายาชราวเนี่ยติงกันเลยจ้าเวียนดากันดีแต่ไม่ใช่โจ้กี่ด้วยเวียนดากันเลยเวียนดากันการที่ชาวเนี่ยจูเนียนดูว่าเลยอันนี้เวียนดาเลยชูกี่ด้วยเอาคุณลิงจังว่าเลยแต่ถ้าคนนี้สิจะพ่อจีสูรอยู่ดีกันสันดีละเอาเลยจ่ายอปองที่ชาวโลกที่แต่ไม่ต้องมีเอาคุณลิงเนี่ยเราจูเข้าไปแต่ที่ที่ตัวกูพิจารณาคนเลยไอ้เราดีมีคนนี้เสียนี่เสียนี่เดียวกูพี่บ่าวเห็นกันมีเนี่ยมีด่าดีกันมาข้างในเขาดีเช่นมาดีกว่าเอาเท่าที่การใช้เลยดูเบี้ยลุยใหญ่ปอกกล้วยตัวใหญ่ตัวตาดีกว่าดีกว่าอเมริกันตัดได้กองเนี่ยดีลูกบางอยู่อาจจะตัดได้หนากองเนี่ยดีลูกบางอยู่ตัดไปดูยูสินได้ยาบาพี่ดองกว่าสุดไปดูด่าดีแต่หนีไปดูไปดูเองเนี่ยคนละจัดเด็กแต่คนละไอเช่นมาขอแต่งยี่กาลีปองว่าตัวเป็นจูตัวดากูไอเราไปลุกมาไม่ทันไอเราไอ้เราปองยูเด็ดแต่ยาเด็กขันเด็ดยาเด็กตุ้ดานเล็กกูไปเองอ่ะลูกเด็กมามีน้องห้อที่เอ็งเนี่ยวันเนี่ยจะก้าปองมาอีกบ่จะก้ามาอีกเนี่ยจะขันเด็ดดูว่าชอบทุบดูขันเด็ดลาจ่าเด็ดลาบิดอะไรเอ็งเนี่ยวันแม่ไปกันลูกเด็กมาวันยาเอาแล้วเด็กเป็นเนี่ยจ้าเลวชีบิดอะไรเอามาเนี่ยงาตาลีมาตาจ้าวานเนี่ยอภวาตากูมาตาจ้าวานเนี่ยอภวาบุตรนายอภวาตาบ้ามาลูกจ้าวานเนี่ยอาพ่อบาดาพ่อเอ็มบอกว่าเล่นจาระว่าชีจีคู่บ่ายเนี่ยมีแต่ดูตัวคนเดียวเอ็มบอกว่าการชาเดต้าพ่อมาดาวมาอาพ่อตั้งลูกคนเดียวมีบ้านมีดาวมีดาวใหญ่เจ็ดสี่เนี่ยตัวใหญ่นะปีกระดามีบ้านมีดาวใหญ่เนาะถ้าจังสุจีมีบ้านมีดาวสันยี่เนี่ยเนปมาไนสุมาไนลูวาทุสันวิกาขันโตเจ้าทุสันวิกาขันโตเจ้าโลกมันจีเรศัยมีอาบลาวินีเจมาเรียบยบยบลาวินสีบาเรียบยบยบนวิกากาลาจับเจดามยาอีเจมุริมชีโรอู้อกงลุงชาวขันตัวยาบาเรมีบานาบายะดาดมีบอมาทาเรียบิดาศัยกาโรเลยมาเรดาดมีบอมาเลสีเซอีเจนตะเกิดโตအခုဒီဇန်ဘွားတန်ကဲတို့မိမိကိုအိမ်မော်ကကန်ချပြီးတော့တေအောင်တတ်တယ်မိုင်မဲတဲ့သားသမီးအပေါ်မှာလည်းပဲစီမြဲစီလျဲအေးချမ်းမြဲအေးချမ်းလျဲပါဒါကြောင့်လောကမှာရှိတဲ့စံ့ရည်ပြန်နဲ့မိဘနှဘရင်ထဲကမေတ္တာစံ့ရည်နဲ့အနိုင်ခံလို့ဖြစ်ပါမလားဖြစ်ပါဘူးဖြစ်ပါဘူးမိဘမေတ္တာစံ့ရည်ကအများကြီးပါနေပါတယ်မေတ္တာများမှန်ပါဗျာနောက်တစ်ခုနားထောင်အောင်ဒါကဖခင်နဲ့ပတ်သက်တာပေါ့အရာကဝဇ္ဇနကုသစီခွနဲ့ကမြို့တော်သတင်းစာရဲကနေဖြတ်သိမ်းထားပါတယ်တတင်းထူလေးတစ်ခုကောင်းတဲ့တတင်းတော့မဟုတ်ပါဘူးသမီးတစ်ယောက်ကမိဘနှစ်ပါးကိုမိရှုတတ်တဲ့တတင်းအမေရိကန်ပြည်ထောင်စုအာကင်ဆက်ပြည်နယ်မြေတေးရော်မြေတေးရော်ဆိုတာမြို့နယ်နဲ့မဖြစ်မထင်ပါနဲ့အဲ့ဒီမှာလာရင်မတယုနဲ့ရှေလီမတယုဆိုတဲ့လင်မင်းတစ်ယောက်ရှိကြတယ်တန်းတဲ့40ဆိုတော့ရှိပါသေးတယ်တတင်းနဲ့တညမိဘနှစ်ပါးအိပ်ယူနေတဲ့အချိန်သူ့မိကဆိုတာအောက်ပိုင်းတည်နေရှာတယ်။တမိနှစ်ယောက်ကဘာတွေစိတ်ဆိုးတယ်ဆိုတာတော့ဒီထဲမှာမပါဘူး။မိဘနှစ်ပါးအိပ်ယူနေတဲ့ဆန္ဒနိုင်တစ်ချက်စီမှာအချိန်မှာတမိနှစ်ယောက်ကထားလာပြီးတော့အိမ်တစ်ခုလုံးကိုတက်စီတွေဖြန်း။ဝင်းနေရတဲ့တက်စီတွေဖြန်းပြီးတော့မိရှို့ကြတယ်ပြီးတော့ထွက်ပြေးသွားတယ်။တမိနှစ်ယောက်ကိုရှို့။မိရတော်တော်တော်တခါတည်းလားအဲ့ဒီမှာတော်တော်ကြီးမိတွေဆွဲမှပြီးတော့ရေဖို့သိမလွယ်တော့ပါဘူးအဲ့ဒါနဲ့လိုင်မတိဆိုတဲ့တကားကြီးကသူစနီးကိုရေချိုးခန်းနဲ့ခေါ်ပြီးတော့သူတို့ရေချိုးတဲ့ကန်ထဲမှာရေတွေဖွင့်ပြလိုက်တယ်ပဲမင်းအဲ့လောက်ဆိုရင်တော့ကြားနေကောင်းရဲ့ကဲငါတော့
จะดูดูเนี่ยมีเรื่องเช่ายี่จิ้งมาสูบีโร่ทุกคนยี่เดือดสูบีโร่อะไรมีเรื่องเนี่ยที่ยุ่งถุยมีเรื่องไปหาดูข้าราบุรีผู้ลองบอกอันนี้ยากกว่าจะดูดูตัวอะไรได้ไม่เหลือห้องพักเรียนยี่ดาละแต่ไม่เหนียวตัวดีอะไรฮ่างาแต่ไม่เหนียวข้างในมันจะได้เด้อแต่ไม่เหนียวโค้งเลยแต่ไม่เหนียวงายองเกมเลยแต่งานให้ลองเนี่ยเองยี่เดียวเหนียวเลยอาตุกูเรียนมีดีลองว่าจะมีนาเดียวกูเรียนไม่หัวหน้าไปดูนะแต่ไม่อยากเกยเนาะอะไรเนี่ยจ้ารอแต่ไม่เนี่ยแค่ไหนก็เลยสวยเหมือนความสิรอแต่ไม่เนี่ยไม่สิรออะไรเอาทุกเสียงมาดิเลือกคนมาเลยหาไปยังก้าวไปเลยแต่ไม่เดียวบอกกูบ้านเนี่ยโตกว่ากันที่เสียเลยจ้าตุกูจ้าเลยอันนี้จะดีมันทำไม่ได้อะไรเช่นมาไปลองว่าก้องในวิสุรอบอกว่าทุกท่านที่ดูความมีดีสวยบีดอไอเด็กไอผมจบจากบีดอน้องสมบูรณ์ได้ด้วยมีชีวิตได้บีดอเช่นนั้นแหละตัวว่างเงียบเฉยน้องมีน้องบีดออะไรจะชาลามีบายมีด่าไอจะจังมีบายมีด่ากับมีด่าด้วยโลกมันเสียพันสุดจานเลยอันไหนมันขันไหนมาบูดเลยสุดยาวมีบายมีด่าพันสุดจานเลยประมาณไหนสูมานายลูบาทูบันวิคานนโดเจ้าโลกามาชีเรปัญชีเจ้ามาเล่าเป็นลักษณะส่วนกับบาริบโยบโยนี่ที่ไหนการดูการเจริญดำยานว่ามันว่าอุลาเอ็มีบ้านเดบายเอตาดิมีบ่มาลักษณะนี้เลยมีเดาบันยิ่งก็รู้อเมริกันนั่นเลยบ้ามีบ่ได้เลยตาดิมีบ่มาเดบามีเดาบันยิ่งหันมาตัวเรามีชีบ้าถ้าอย่างโลกามาชีเร่ท่านสุจริตมีบ้านทับยินเด็กะยิ่งทับกูอันไหนมันขนาดกูมีบ้านยินเด็กะยิ่งทับกูอันยิ่งตานีบาร์เร่สุลูบาร์เร่เราสมดุกูอันนี้ยังชีเร่ลูดาร์เร่มุสุบาร์เร่อันนี้ยังโลกามาชีบาบุลูตั้งมาทาร์เร่ตั้งสัมมีบ้านยาเลเวตาดมีด้วยส่วนนั้นแต่สมาร์ตบีดาดูตะกุลอบยมยาบามะไอ้ที่ใจเนี่ยเด็กอะโตยตะคุโตมีลองอยู่ไอ้ลูกลองเนาะยิ่งใจเนี่ยยิ่งเนี่ยหายเรื่องยามยิ่งจำบ่ยิ่งใจมันโตยิ่งมันจะกังวลตุ้งชมวิจิตรคุเรามาโตจะเลยบ้าท่านเองดีงั้นชอบกังวลทำมีดีก็สวยละเด็กส่วนตุ้งตรงในบาราเบียนจีบานามีบุตุ้งมาเช่าในบาราเบียนทวดจีบานามีบุบาบีลงมาบีเลยสุดองมีบามีดาชินีลงไปตีนี่เลยตรงนี้ที่มีกู้กู้กู้เลยตู้ตัวยี่ตู้เย่ชงวิญญาณลองอยู่นี่ดอกตัวจะมาอีกอะไรเฮ้ยตรงนี้เนี่ยง่ายตาตัวมีมาลองเรียวมาลองเรียวลองไม่ลองเอาไว้ยังลองเอาลองวิมังเอาตาตัวมีลองเรียวไม่ลุมาพิโยตัวเลยพิโยตัวไปดูตัวจะมาอีกฮะสาลองเนี่ยไอ้ชงโอกาสมีอยู่เลยอพอเปลี่ยนเด็กวิญญาณดาวมันนับเป็นยายาวิญญาณยิ่งชาเลยตัวเราข้าเจ้ามันจีรุดาวจีโกเลยผิวเมจังข้ากามาตั้งอะเราดาวมีจีดามยันตุยดาวมันเรียนยิ่งรุ่นยิ่งรุ่นยิ่งมามาละตุยดาวมันเนี่ยมีเราเราต้องข้านาบัวเราเราเล่นยิ่งหนาไปตุข้านาบัวเราตุเตมีมาตาเตมีเตียาเรอะรามีบายมีดาบะสุมีดาถ้าบ้ามาติญญาชีวิตมาเดมีบาเห็นได้เนาะติญญาชีวิตมีบาสุบโยเวลูได้ลาวสุจิมีบาเมตตาลาสันดาเนประมาณในสุมาในลูบาทูลาเตมพุมาตาโตเจ้าฟังแต่มาชีลามินียาบลาวเป็นตาเรียบยบยบที่ได้ดูอิตรีโพเนกาตาเนียลามีบ้านนบายะตาเดมีดีบ่มาอเมียเดมตาเดมีดาลามินีกะเปโรมาติโพเนไม่ชีบาเลมาเดตาเดมีทุเนเลมาลุชิดาเบโอลาไม่เดตาเดมีเจริญไม่ลืมหมดนะบิดอเชียบยานาเบมีบ้านมีดาลามินีเปโรมาติโพเนไม่ชีถ้าอย่างโลกามาชีเรลัสสันดานเนวิบากยินเนกาลัสสันดานลามีบลูมาในมุขนั้นกูมีบ่ายมีดาลามีกาอัญญาจิมตาอุลา
ดีดีเจ้าเนี่ยที่เปลี่ยนยังไงนะมาเนี่ยเช่นเรื่องที่สี่เช่นนั้นก็ไอ้ลูกเจ้าจีมายิ่งด่าจีมาเลยไม่เบาใช่ใช่ก็เราไม่ยอมมีใจเลยสักการะเด็กผู้เปลี่ยนไหมไม่เบาเนี่ยยิ่งเด็กเสตางค์มีเด็กเตะเลยไปดูว่าเลยถ้าเราเจ้าจีมายิ่งด่าจีมาเลยไม่เบาใช่ใช่เองไปดูเนี่ยยิ่งเด็กเสจะมันดูไม่ไอ้ตาดูไม่ยอมมีทั้งมีจีวาร์แต่ตาลุงดูเขาอยากไปทำไม่ดูเองมันจะมาอีจีเลยเนาะไอ้เราไอ้ที่เราเจ้าจีมามีแต่จีมาเรามีบ่าวโซฮาเองมาทำอะไรจ้ะมีมิวแต่เด็กปัจจุบันมิวแต่เด็กแล้วตัวตาตาการตะคุบจบยามเองเอียวดีได้มอยงอยู่เนี่ยจะปีว่าเนียดีตากมีมิวจะเกิดเนียดีตากมีอยู่ได้เพียงแค่เราท่องกูอย่างงาเสด็จคุณเนี่ยไม่ล้านนั่งเส้นง่ายเนี่ยมันชิดเลยผู้ดูเนี่ยบอกงาเสด็จเราชิดบอกไอ้เดี๋ยวมาจะมีอยู่อ่ะมาเกี่ยงกาบยาโบราบาดาโตตาลิสุเรตกมาเดียวชิดไอ้มาชิบิสุเรตตาเดียวเนี่ยชิดอเมริกาบาดาอิลุเดียเดียไทยเดียมากกว่าเนาะพยายามชิคุกโนกวานเนี่ยโตตาการ์ดอันเย็นเต่าเพย์ใหญ่งาพังบ่อยรู้วันดีแต่การเราตัวงาพังงาเปลี่ยนแล้วเราตัวงาเรียมามีบุหรี่ถ้าเราตัวงาเรียมามีได้ดีไม่ดีก็เตียนแทนเราคนเราว่าเรางาเรียมามีได้สบิดอ่ะไม่ผิดตัวกูเอชิกันเลยบิดอ่ะไม่เจ้าเว้ยมันนาตางาไปดูบิดอ่ะเสด็จตามไม่กับบ้านเจ้าเสด็จเลยส่วนอันเย็นเจ้าบ้านเจ้ามาอันเย็นเจ้าเสด็จเนาะเสร็จแล้วตัวเมก้าอี้จีมาตัวเองที่ไปเนี่ยมันเสร็จเนี่ยกูมีกูเสร็จแล้วพาไปเลยบ่เนี่ยงาไอ้ห้องเซมีเดอป้าเย่เลยยามละอามังการเราเสร็จเสร็จเลยอี้จีมาสุดแล้วโอ้โหชาวมาล้านหันตาอะไรกูยังไม่ได้ตัวด่างเอามาขมยังกันจะอุบายมาขมยังไม่เก่งจู่ก็อาจจะยัดเดือดสบิดอไอ้หมอนเด็ดเด็ดไปเลยไม่ชิดตัวป้าหูก็ยังไม่ได้เจ้าจ้าอันยัดจอดตัวมือนับแต่ตรงมาเลี้ยงพี่เราไอ้บ่มาเปล่าเลยเลี้ยงเสียเลยป้าเลี้ยงแล้วงาเจ้าใหญ่เทนว่าเราบ่ที่หลังสวาเนี่ยตู้มีการเลี้ยงยุทธ์อยู่เลยชิบิเนี่ยน้องมาบีไม่กุศลอะไรมาบีบ้ามายามาเลยขมยาจีเราจูสีวามเดดขมยาบาดายดีชาลุลจูงาดีข้ามาบีดขมยาตีมาอีเมสุบิโรจีไอ้ยาธรรมสุราไม่ประเดี๋ยวปูไม่ด่าไปสิเดี๋ยวเลี้ยมาเสียจังสิแต่ขาเรื่องเงี้ยยี่ดองจะชี้กันเนี่ยเป็นอเมริกาปูไล่ไอ้มาตุ้มเป็นงานด่าเราปูพี่สุดออกมาเป็นการเอ็มวันเองเสียงยี่อ่ะนอกจากต่างกันแล้วอเมริกายี่ยี่เนี่ยไอ้เจ้าพี่ยี่วันเนี่ยอุปกรณ์มันสูงยี่วันบอกไอ้จ่าเรามาเหนียวมันยี่จะเป็นเราจะเป็นชีไอ้เหนียวมันเนี่ยมันยากเกินจ่าเราไอ้ชีพี่ไม่ได้ยี่เป็นเจียงเอ็ดตุ้มยี่เราไอ้มันสูงยี่วันเนี่ยบอกเว้นยี่วันพี่เรามาดูย้ายวันวิบากเนี่ยตัวเราแต่ไม่พี่เราจะมาได้วันสมมาวิบากโอ้จะมาบุตรที่เราต้องแต่งในบาร์เดอร์พอแต่มายามียาบาร์เดอร์เราไว้พี่เราจะมีเบียร์เอาไปเลยไล่หน้าจ่ายยินดีด้วยหัวกองยี่แล้วมาย้ายยังไงได้จะมาเทนเนี่ยวิบากเจดูตีลมเนี่ยมาไล่ดามาเทนเนี่ยยินดีด้วยตีแล้วทำอะไรมีเนี่ยจีมาเรื่องวิบากบ้าเลยย้ายแต่เอามาเล่นไล่เดี๋ยวสุดอ่ะพี่เด็กันได้ชี้ว่ามีอาบุตรกันเองอ่ะไอ้เราไอ้ที่อาบุตรปัจจุบันโจกันห่อตู้โก้แต่การเรียนดีกันก็ไปดูไอ้ของมีมิวเนี่ยนะแต่เจ้าเสียเลยอยู่เนี่ยไม่ได้เหยียดที่กูมิวด้วยดูมีเนี่ยยังมีเยอะไปหลายเรื่องอย่างชีวิตสิทธิ์มิวด้วยสู้ลงไม่เอาแล้วตัวเนี่ยปีเดียวไปเลยมาไปเนี่ยกูมีหลงยาจ้าด้วยไงยังมีอย่างไม่ทำปูอะไรวุ้ยจริงยังมีโอ้ยอเมจิโนเกวาดีจังมันเอาได้ยะตัวตัวมีความมีดังการดาเล็บยี่ดำยันซีมันสูงในเช้าไม่มีอยู่บ้านเลยยัยอาจจะเล่นเล่นแต่แต่ตาดีความมีดังการมาขันเช้าจะขาดไอ้ความมีจีเรียนตู้เมียนลูกเลี้ยงกูจะไม่เลี้ยงอาตาลีมีลูกเลี้ยงเกจ้าบ่าวองค์ที่เราเล่นอยู่แต่ตาเย่สองคำมีมีว่าบุษย์กูยินอ๋ออาจีดีจีเรียนตาเย่อเมกูเล่นมีรู้สึกกูตาเย่งาตาอะไร
มีมีคนเลี้ยงกันดูเลี้ยงแม่ใต้เนี่ยล่างโอรสหัวของอาจารย์มาชิคุบุตรที่ยาเลยอาจารย์ยี่ทำยาชิคุเมลูอายุโตเลยเว้ยตู้เย็นเลยดีชีริกาเจ้าแตงเกตุมาจอดวาบีเล่าชีดูมียาโรบังยาดีเอล่ะมียาโรอันนี้การอยู่ที่ที่จริงอยู่เลยจ้าพี่จะดูอะไรตัวยีต้องมียาอายีแล้วมีเลยวัลลุนยันแล้วเนี่ยมีลมยาใหญ่ยี่ลมดาวไอ้เมลันเนี่ยเส้นไงก็สามอยู่เลยเราต้องส่งลันเนี่ยยังไงดีชีก็เลยเราเชื่อมาดามยุบตัวเลยกูจะยังเอาวิธีกูได้เช่นนั้นแล้วกูเส้นมาเกิดละเดี๋ยวช้าจังละมีบาสโซกาดูละเดี๋ยวช้าบิ้งอาเช่นเวลาเดี๋ยวพี่ดูกี้ยามีบาบิ้งบิ้งเดี๋ยวโซกาเดี๋ยวจ้าบิ้งเนี่ยมีมีบาอุกี้ยาช้าบิ้งเนาะไอ้พี่คนที่เชื่อมันน่าทำอาโซกาการเรียนมีบากาตีนัดมาลีบีญาจีมาหิเชจิมยิมยูเลยโซกาการเรียนมีบากาตีนัดมาลีบีญาเนปายโนเชจิมยิมยูวาวตุโดอัตติสุเนเตวีมาไงใจทำมาต่อแต่โดมีบากุโซกาลุอัตติสุเนเตเรตาดังกาตุพุทธเจ้าไม่อุตติชาชาทำมาเลยถ้าก้าท่องกูอยากคนเส้นเนกูคนเด็กมาคุยใจบอกมีอาเงียบยูเนปตัวยืดยูเนที่ก็ยืดยูว่าเราอยู่ในอีบาเงียบเรายืดยูนั่นก็ยังอยู่ดีปะไอ้มาดูดามุตุกุจิตั้งแต่ก่อนที่นั่นแม่ก็มองเห็นน้องดูคนตัวอาจจะขาดมือจีดูแต่เสวุ่นยังเอาชีวิตอะไรยืดยูที่ยังว่าท้องเส้นที่ชั่นเลยยิ่งเจียนท้องมาตัวจ้าพอจะเราท้องวิ่งท้องหน้าที่สุดเนี่ยมาดีบาลีที่มือเดียวมือเดียวปะลูกได้มูสุรอทำวิญญาณอาตมิจินสานาวิโยมองอีดาวนั่งจีเลยสิ่งเย็นนั้นฮะมองอีดาวไม่กว่าที่ท่านเสียอยู่ในเบสุมยันตามิโรไม่ยุกันลูกได้มาอยู่แล้วโอ้บาบูนุญญังลีไอ้จะมาเบื่อเลยเย่ยิรุจาวิโรเจโนอภิวุตามิยาชิสัมปีตามิยาเบสุตามิยาฮะไม่ได้ละเด็กอ๋ออะไรมาที่ทำวิญญาณของนวันนี้จีบไว้พี่มาพี่อะไรกว่าไม่พี่ก็ดูดูคงไม่ความยิ่งใหญ่ในดูแลตัวเราไอ้จะมาอะไรไอ้ตัวช่วงว่าจะงูจะเนี่ยตู้หม้อกูมันติดที่นอกพี่ก็ดูดูคงมาทำไมไม่ชี้เดียจริงอาสาที่นอกกูจู่มือสั่งจะลากันเลยอันดูแลแค่ที่นอกอ่ะไม่สัวกันว่าล่ะพี่จะไอ้ยี่ตัวมาก้อนหน้าของเราพี่ก็ที่นอกโยนบีโยมาโซมาทีนี้ที่นอกยี่เดียบูดอกพี่ใหญ่โชว์พี่อยู่ไปสั่งจองพี่ก็ได้ชี้ดังพี่ได้ไหมอาตาเพื่อนยังเนี่ยลำวยเลยแม่ดูใครดูมันสมองตัวใหญ่เชี่ยวนักการเมียนดาวนักการเราต้องไปลงวยโกงคนเราตัวเบียงอาตาไปลงวยโกงมีไอ้ล่ะตัวดาวเนี่ยผมไปเป็นอย่างวยโกงมีอยู่ว่ามันเราสูบีดอกเบี้ยได้ดูอีอาเต้นด้วยเลยแต่เช่นเนี่ยเข้าใจได้อาตาเลวิ่งโกงวิโดวันนี้มีอะไรเป็นเบี้ยเนี่ยไอ้ล่ะตัวเบียงนี่แหละแต่มาดีเบี้ยเนี่ยบางอย่างเช่นเนี่ยมีอยู่บ่าวจีอดีตโซนันเตเล่ตุท้าวเนี่ยจะไปเอาเส้นเนี่ยตัวท้าวเนี่ยมาเช็ดเดียดยูเดียนเอียตูดาวอยู่ว่าเห็นตัวใหญ่ตัวอันยาตาเช็ดเดียดขาจะรอทำไมเช็ดเดียดขาหัวใหญ่เดียดยินเนี่ยบอกยินดูยินดูสูงเตี้ยยินดูสูงมาตัวสันเจียนดีบอกยาคุยจาวัสดุสันดาริยูเดียไปท้าวนาดีไอเทียนเนี่ยบอกแต่บอกว่าสุดเลยไอที่ยินดูโอ้ยเนี่ยตัวบอกหัวใหญ่เดียดยินอะไรมาสั่นแต่ผมยังต้องชี้เลยตู้กับเด็กตั้งแต่อาบุตรกันละจู่ไปจริงแต่เราชี้ช่องไปแล้วพอเปิดสูงเลยยังไม่รู้เรื่องกูมองยังต้องใจทุกข์อยู่เส้นตัวเลยยกยืนทำเสียตัวเลยเส้นเล็กๆอะไรดูเรื่องที่เรื่องจริงจังเราอันใดก็ต้องเจริญอยู่แล้วยินยันเสียงยี่หัวเทียนอะไรไม่ยาวไอ้มายินยันเสียงมาเว้ยโอเคไปแล้วตีว่าวันยันเช้าเลยกูส่วนใหญ่จะดูแลเว้ยตัวเราก็มองชี้ไปดูเอาวุ้นเงี้ยมาขันยาเราบาปีแต่ยังยังไงนะมังเงี้ยมีบาปุระไปรอมายังโยโบโนโซกาโบเซบุญานีมีบาปยิ่งใหญ่ปุจุนะมันในลุมยาบาทีนี้ยาบาปีบาปยาบุเลเบกุเลงาเต็งงาตาลูกบีกจินเนาะอะไรเลงาลีไลโซจิเงโรกาตาเงโรกาตมาโซมาญาคาโซมาญาคาจีโรอคาจีโรอคาจียาบะมามันสวาเจ้าโกดีอะกูจีรีโตตาลีอะกูหอมยันยุเนี่ยดะกายีตรุหะตรุเยตาวเงงะซ้อมมาเกยล่ะซ้อมมาเกยอะกูโลเตยาวะตาตะมิขอลาอะเดปิเตตุ
ยอยู่ได้มาไรโมหุวิบิโลคอยมันโลคอยเลยน้าซึ่งวันนั้นเดียบาลัยสาวของเลยดีเวียบิเลียพระจีงานาดูงานตรงนี้ดูพ่ออาวิห้องเนี่ยใครมางานพระจีห้องเนี่ยเลยย้ายไปเอาดีดีช่องที่ไปดีแหละฮัลโหลช่วยส่งไปยาเลยฮัลโหลมาโซมาลูชินเนี่ยจีเด็กทำมาเชียร์เราให้ตาหายเจ้าสาวของเลยยันสุจีน้าหายจะโซมาเด็กหายเลยกองเนี่ยพ่อเงยดูการตาโสมาญาก็โสมาญาก็จีโดอคาจีโดอคาอาปะมาอาปะมามันสวาโกโกดีมันสวาโกโกดีไอ้ไงกะตาลิโกลิไอ้ลูกบาได้ซาวลิไปยาเดเสวนาแกลิดิปอเนาะยินน่ะซาวตะมาไปเนบ่เสวนาดิแลก้องไอ้ลูกซาวกูไปผ่านออกเตียบวลิขอตวาเนาะอะแล้วสิโลชินปิตัญญาดีตากะลิจีเดกะอาบ่โกหออูล่ะอาบ่โกหออะเดอาบ่โกหออะเดเอเดชาตาดิเดชาอุเรยกูอุเรยอมีเยอมีเนี่ยอมีเยส่งมาได้หมดเปล่ามั้ยเนาะอุเรยไซระตัตติมาแล้วสาวมาแล้วยี้ถามอ่ะอะพี่ส่งมาได้บ่จิอุเรยกะลีเนี่ยอะพี่ส่งมาได้งาตาโหดะลูกห่าอปุ๊2မျိုးရှိလူပုတ်ကဘယ်2မျိုးလဲ2မျိုးอะพี่ไปได้อုံးมาငါตาโหดะพี่โหมัดท่าจ้ะลูกห่าเดอะเตยปุ๊เนี่ยอะရှင်ปุ๊2မျိုးရှိอะพี่ส่งมาได้ประการนาดารู้เลยลูเตยบุกสุราก็ประสบมาดุขังไปดูเตยนี่แหละดูเจเนี่ยมีอยู่เด้ฮล่ะนาปกูต้วยเนี่ยสุดอตุบาตุปกเลยเว้ยญีญีเด้มาปกตาอุกกูเด้มาปกตาดีปกนั่นเนี่ยตุเหมี่ยวดุขังไปเยอะไม่ได้หรอกครับเตยนาดาเราหมดตาลูเตยเล่ปกตาบ่มาพิจารณาไม่ใช่ตุเหมี่ยวดุขังไปลูไม่เตยเว้ยเนี่ยลูชินเนี่ยปกตาก็ซูเด้อะระก็บาเลยส่วนสาริตาปัจฉีดาฮล่ะသူမြောက်စာရေခိုးတိန်လေးတောက်လိန်ညာပြောသူမြတ်သားများပြင်းများသူတက်တွေတက်ပေါ့အဲ့ဒါငါသားတို့တဲ့အဲ့ဒီကိုချင်းမီလာမရှိတော့ဘူးဆိုရင်ဇာတိကမကောင်းတော့ဘူးဆိုရင်ပေါ့အဲ့ဒီပုဂ္ဂိုလ်ကရှင်ရဲ့နေရာပုံစံနဲ့နေတာအဲ့ဒီပုဂ္ဂိုလ်ရှိတဲ့နေရာမှာလည်းသူ့ရဲ့ဟာဒီကောင်ခိုးတက်တယ်ဖွက်တက်တယ်အချင်းမကောင်းဘူးလက်စားတယ်နေအဲ့ဒီအပုပ်နဲ့တရင်ကလောင်းနေတာပဲတဲ့သူသေးတဲ့တိတော့မကောင်းဘူးအဲ့ဒါကြောင့်အဲ့ဒါလူရှင်ဖို့ခေါ်တယ်ဒါကြောင့်ငါသားတို့ပင်မပေါ်ပေါ်ပါစေအသက်ရှင်ရတဲ့ဘယ်တော့မှအပေါ်မခံရနဲ့တိလပြတ်မှရမယ့်အရာဘယ်တော့မှမယုံရင်ရနဲ့လို့ဆုံးပါပြေသာတို့မှတ်သားဖို့မကောင်းပါဘူးကောင်းပါလေဗျာဒါကြောင့်ဦးဇေတော်ကမောင်နှမ၄အောင်လုံးကဇာတိတာကောင်းကြတယ်ဆွေရအဆုံးပါဘယ်တော့ကောင်းလဲဒီလိုဆုံးမတတ်ရတယ်နော်ပါဗျာအမေရအဆုံးမနားထောင်ဒါဦးဇေမိဘမိတ္တရတဲ့ဆုံးမဆောက်တယ်မှာရေးထားတယ်ဦးဇေအမေရအဆုံးမမူကြဦးဇေကိုရမ်းပေါ်မှာမြင်းသွားတာဦးဇေတော်စတုံးနေတာရှင်းပြရတဲ့ကိုရင်ဝက်တာဟိုတဲ့ခုချင်းဒီပါဆက်တိုက်ပါပဲနော်ဟိုတဲ့အတိုင်40ရှိပြီအဲ့ဒါအမေရလေဦးဇင်းတို့ဆိုကြပါစို့16 19ကြာပြည့်တယ်ဦးဇင်းကစားပြီးသားဖတ်တယ်ပွင့်လို့ပြောကြပါစို့ဦးဇင်းကစားပြီးဖိုင်းတဲ့ပြည့်တယ်များကြီးလုံချင်းဝတ္ထုအရှုပ်တွေကိုပါဖတ်ရဟုတ်လားအဲ့ဒီပြည့်တယ်တို့လူလူစက်တွေပေါက်သွားပါဘောနော်ဟာဒါပြောစရာကြီးပဲငါလည်းပဲလူထွက်မှာပါဟုတ်လားလူစက်တွေလူစက်တွေနဲ့ပေါက်လာတယ်အဲ့ဒါနဲ့ဦးဇင်းကအမေကိုပြောရအောင်အမေကိုယ်ယူထွက်တော့မယ်မင်းစိတ်ကောင်းဖြစ်သွားတယ်ဆိုနားတော့မပြေလို့မပြောလို့ပါမန္တပြေမဟုတ်ပါဘူးเนาะလူလူစိတ်ကြောင့်အဲ့ဒါမင်းပြောတယ်တာရဲတယ်မထွက်ပါနဲ့အမေတို့ကတားဟုတ်နှစ်ဘဝချစ်လို့ကိုယ်ယူဝတ်ပြီလားကြည့်လို့အမေစကားအမေတို့မပြေနိုင်ဘူးငါသားတဲ့ကိုသားသမီးကိုမိဘတိုင်းချစ်တယ်တချို့သားသမီးအမေတွေကမိဘတွေကတဘဝမချစ်တာတဲ့ဘယ်သူမှရဟန်းဘဝဒီကရှင်ဘဝမတိုက်တွန်းဘူး။ဟောလာပညာသင်ကိုနဲ့လူလောက်ကန်စားဒီလိုပဲနေတာတဘဝချစ်တာလို့ခေါ်တယ်။အမေတို့ကတအားတဘဝချစ်တာ။ငါသားရဟန်းဘဝနဲ့နေမယ်ဆိုရင်လေဟောဒီကြောင့်မှသာဘလောက်ချမ်းသာတော့စွမ်းသင်ငန်းကြောင်းစေတာဒနာလောက်ကိုလုပ်သည်များပေါ်များလို့အဲကြောင့်ငါသားဒီဘဝမှာလည်းပဲတင်ပန်းစွာပစ္စည်းလေးပေါင်းရှာရှာမလို့အဲဒါဒီဘဝချမ်းသာတယ်။အဲဒါအဲ့ဒီလိုငါတို့ဒီဘဝလည်းအမေတို့ကချစ်တယ်ချမ်းသာစေခြင်းနောက်ငါသားဒီအဝဲနဲ့သာသနာပြုရင်းနဲ့ပဲသေသွားပြန်နံမှုတော့ငါသားဒီအေကံဝုစီအကောင်းအထုတွေရောက်မှာပဲငါသားကတရားတွေပြင်ရင်လေနိဗ္ဗာန်တော့ရောက်အောင်မှာဘယ်တော့မှမကောင်းတဲ့ညမရောက်ဘူးအဲ့တော့ငါသားဟာဒီသင်္ကန်းဝုနဲ့နေမယ်ဒီသင်္ကန်းဝုနဲ့သေမယ်ဆိုရင်ဒီဘဝလည်းချမ်းသာတယ်နောက်ဘဝလည်းချမ်းသာတယ်အဲ့ဒီလိုနှစ်ဘဝချမ်းသာတာမြင်ရင်လို့နှစ်ဘဝချစ်လို့အမေကဟောဒီသာသနာဘုံမှာအပိနေခိုင်းတာပါသားရဲ့ပြည်တော်များကြီးမှတ်သားစရာမကောင်းဘူးအဲ့ဒါကြောင့်ဦးဇင်းတို့ကူရမ်းဘွားကိုလည်းတကယ်ကိုပြောရတာအမေစကားသိတံကိုရှိတယ်နော်မှန်ပါပါအခုဆိုအမေအဲ့လိုဆုံးမတဲ့တော့ဟောအားကိုးနေရပြီလေ
อาภูตานมโนมาลีเอาเดิมอุเทนอามิโยท้าวปันทรงเลยอภิสุขเกวาบีอภิยาดกันสุชาบาลีอุเทนสาธนาวาลีสุบาลีอาภูอามิเวจันเนมันยิมโยมาคนนั้นจะเป็นเนชีอุเทนยานามิอามิอามิสิบปูบีโยลิทิมสิบมีลูโยโตโมยมเนดังก่อนเนาะอามิภูเป็นนามเบติท้าวาลีถ้าไม่มีดาวมีกูสมาร์ตเดือดจะก่ออาชีพกูอาชีพกู